హాయ్ ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు సునీతాస్ వస్త్రాభరణ. ఈరోజు మనం చూడబోతున్న ఐటమ్ బ్లాక్ బీడ్స్, షార్ట్ బ్లాక్ బీడ్స్ కలెక్షన్ అండి. చాలా వెరైటీస్ ఉన్నాయి మన దగ్గర. చూడండి, ఇవన్నీ కూడా డైమండ్ రెప్లికాస్. ఇవి మీరు డ్రెస్సెస్ పైకి వేసుకోవచ్చు, ఫ్రాక్స్ పైకి వేసుకోవచ్చు, శారీస్ పైకి వేసుకోవచ్చు. ఒకదాన్ని మించి ఒకటి ఉందండి డిజైన్. ఇవన్నీ కూడా 350 రూపీస్లోనే వచ్చేస్తున్నాయి. ఈచ్ ఐటమ్ 350 రూపీస్ అండి. చాలా రీజనబుల్ ఆఫర్లో ఇస్తున్నాము. ఇవన్నీ ఆన్లైన్లో వెబ్సైట్లో చూసి తీసుకుంటే ఈచ్ వన్ 1200, 1100 అట్లా ఉంటాయి. స్క్రీన్ పైన ఉన్న నెంబర్కి కాల్ చేయండి. థ్యాంక్ యూ.